ވޯޓަށް ދަންނަވާލާނަން. ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް ކާޑުކޮޅުތައް ޗެކްކޮށްދެއްވުމަށް ދަންނަވަން. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލުގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތީން، ރިޕަބްލިކް އޮފް ތުރުކިޔޭއަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާފައި ހުންނަވާ ސަފީރު ގާފް ކަނޑިތޮޅިއާގެ ލެފްޓިނެންޓް ޖެނެރަލް ރިޓަޔާޑް އަބްދުއްރަހީމް އަބްދުއްލަތީފް، ރިޕަބްލިކް އޮފް އަޒަރްބައިޖާނަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާ ނޮން ރެސިޑެންޓް ސަފީރުކަމަށް ހަމަޖެއްސެވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން.